অলি আল্লাহর কদমত্তুন দোয়া, আর কিছু না। ঠিক নে? এদ্দুর আঁরা কিয়ামতর দিনও এডে বাজি টাজি গেলে, কিয়ামতর দিন বলে আল্লাহর অলি অলরে এখতিয়ার দিবো আল্লায়। ইয়া দইন মিক্কার মলই অল কি হর? খবরদার, মাজারত ন যাইবা। অইছে, উদু দিনও তারে কি বেই দেগুনে? মাজারত ন যাইবা, জুলুসত ন যাইবা, ওরস ন গরিবা, মিলাদুন্নবী ন গরিবা, মাজার টাজার ন যাইবা, হনো মিক্কা ন যাইবা, যা চাইবা ডাইরেক্ট আল্লাহর হাছে চাইবা। যা চাইবা বেগ্গুন হার হাছে? আল্লাহর হাছে চাইবা। খবরদার, উসিলা টুসিলা ন মাগিবা, বেগ্গুন শিরিক, বেগ্গুন বেদাত, বেগ্গুন শিরিক, বেগ্গুন বেদাত। অরে মনসব বাজারত বিয়ারি বই ন ফারে, এতর ফেট লই ফোয়া কদুয়া লই, খরাত কুইজ দে কিল্লাই গেইছ দে? হদা হডে, আঁর মাদ্রাসার ফোয়ার লাই দেও না, আঁর মাদ্রাসার ফোয়া উইস্যা মরের। কে তুই এতন হলি দে ডাইরেক্ট চাইতো। এডে মনসব বাজার আলু বিয়ারির হাছে মাগর দে কিল্লাই আবার? কিছু হন নি? এডে আলু বিয়ারি, বাইয়ুন বিয়ারি, মাছ বিয়ারি, দিতো ন চাইলেও বড়াই লই ফেলর। এই এগুন কইলে বিরক্তি লাগে দে। খবরদার, উসিলা ন মাগিবা, উসিলা ন মাগিবা, ডাইরেক্ট কার কাছে? আল্লাহর কাছে। মারে, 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 আল্লাহর কাছে ডাইরেক্ট চাইতো। সব আনু আইয়ো ভাই, 2 সপ্তাহ আগত্তুন বিদেশি অলরে কল দে। ওরা, অমুক তারিখর শুক্রবার দিন আঁরার মাদ্রাসার সভা, হটিয়া ফাটাবি এক্কানা হস না। কে তুই ডাইরেক্ট চাবি, তুই তোর কাছে কিল্লাই কল দর দে আবার? ওয়াজত কইলি দে ডাইরেক্ট। এগুন ন মাতের গা। ওয়াজত কইয়ে দে, যা চাইবে, উতারার কাছে চাইলে কি অইবো? শিরিক অইবো, বেদাত অইবো। তুই কল কিল্লাই দিস দে? এই হতর মুসিবতত ফইল্লাম লড়ো। যা চাইবে, ন চাইবে। গালর ফালা কত লড়ো। আল্লায় বুঝিবার তৌফিক দক, আমিন ক। আল্লায় বুঝিবার তৌফিক দক, আমিন ক। আসল আর নকল ঘষা মাইল্লে বুঝা যায়। এ বছর আঁরা বুঝি গেই। আসল আর নকল ঘষা মাইল্লে, ইবা কি ইমিটেশন না আসল স্বর্ণ? ঘষা দিলে কি বুঝা যায়। এবার আর দুর্গা পূজা ন আইলে কইন ন ফাইত্তাম। হদুয়া ধর্ম বিয়ারি আঁরার দেশত আছে। ইবা আসল নকল যেত্তে ফরি গেইয়ে গই, ইবা ঘষা দিয়ে দে ভাই উডি গেইয়ে গই। দাড়ি টাড়ি বউত সুন্দর, টুপি টাপিও সুন্দর। কে কে একটু জান্নাতের টিকিট পেয়েছেন হাত তুলো তো। এইসব। যেন ইতারা জান্নাতে জিবরাইলে কন্ট্রাক্টর দিয়ে যান। অ ফুতর ফুত, দোজখর ফাট্টা লাল গরি গরি ফিছেদি ফাঁসা দি মারিবো দে। তোর গান লইতে কিয়ামত চলিবো। তুই কার টিকিট বেচর দে? কে কে জান্নাতের টিকিট পেয়েছে একটু হাত তুলো। অ ভাই, বিয়াগুনর হাত তুলাই দে, 2 দিন বাদে ইতে মাইয়াফুয়া উগ্গা লই। দুনুজনর উঅরে নিচে কাফর নাই, ইতে টিকিট আরেক্কান কাডি আরেক্কানত গলে গিয়ে গই। আঁরারে ইয়ান দিয়ে হাত তুলাই, ইতে আরেক্কানত গলে গিয়ে গই। ওরে নসিব। কি মিছা কথা কইলাম দে না রে? কে ফেসবুকত ন, অ ফুতর ফুতাইন ফেসবুকত ন দেখন না? কিরে, এ লাসিতে কডে রে? দেইক্কন না? বুঝছো? হতর মুসিবতত ফরি গেই। আল্লায় বুঝিবার তৌফিক দক, আমিন ক। আল্লায় হক ইসলামের মধ্যে আসল সুন্নি যদিও বা কম, কিন্তু গম। আঁরা হোসাইনি 72 জন। এই যে কও না, এজিদি 22,000। এজিদি, হোসাইনি, মিলাদুন্নবী আইলে বুঝা যাদ্দে জান্নাতি কারা, জাহান্নামি কারা। মহরম মাস আইলে বুঝা যাদ্দে এজিদি কারা, হোসাইনি কারা। অবশ্য যৌতুক। নারায়ে তাকবীর, নারায়ে রিসালাত, নারায়ে গাউসিয়া, আহলে সুন্নাত ওয়াল জামাত, পবিত্র ঈদে মিলাদুন্নবী, রবিউলে দুশমনরা। এদ্দুর ঝামেলাত ন যাস না, তুই বাঁচতি ন। আঁরা খাবি খাবি, তোরেও দেখাইবো। তুই চোখ নাই দিয়ন চাইতো ন। প্রয়োজনে দুনুয়া লইয়েরে আবার নয়া ইতারাল্লাই ফিটিং গরিবো দে। ওই লাখ নামাত গুর গর। ইক্কা খেয়াল গর। ও কাদের আর নামাত ইচ্ছা এক্কানা। তুই যেডে এডে আঁডর, তুই খাইল্লা আঁডর দে। ওই খাইলে ওই। সালাতুন ইয়া। মহিমা তোমার অসীম অপার, মহিমা। কি ইবা ফরিবাল্লাই বউত্তুন ফরামর্শ আনা ফরিবো না? তো বড় গরি ফরো না, নাতে রসুল ফইল্লে মরা কলব জিন্দা অয়। মরা কলব কি অয়? মহিমা তোমার, আলহামদুলিল্লাহ, বহু শতবার পুলসিরাত পার কেমন করে উঠে বোঝা হলো ভার, চরণে লুটিয়ে বলি বারে বার, চরণে লুটিয়ে বলি বারে বার। মহিমা আলহামদু। আরশে মুয়াল্লায় আসন পেয়েছ, খোদার জলওয়ায় ডুবে রয়েছ, গৌসুল আজম বলে লকব পেয়েছ, গৌসুল আজম বলে লকব পেয়েছ। আলহামদুলিল্লাহ। মহিমা তোমার অসীম অপার, মহিমা। আলহামদুলিল্লাহ। সালাতুন ইয়া। আল্লায় আঁরারে কবুল গরক। এক্কান বড় গরি হঅ না। গৌসুল আজম মোহাম্মদ কে পেয়ারে, গৌসুল আজম মোহাম্মদ কে পেয়ারে, সব সারে ওলিয়োঁ কে তুম সরকার হো, আজ মুঝ পে ভি নজরে করম হো, আজ মেরা ভি বেড়া পার হ্যায়। আসসালাম। মস্কারি গরর দে না, সিলব দি দি আঁরা এই ফইয্যন্ত বউত বাজা বাজাইয়স। ফুতর ফুতাই। সিলব ন দিছে না, বউত দিয়স আঁই চাই। লাক, ন মাতিস, তোত্তু ফশ্ন গরা ফইত্তো ন। তইলে আইয়ন, বিরক্তি লার না? এদ্দুর ঝামেলা ন যা, খেয়াল গর। আল্লায় আঁরারে বুঝিবার তৌফিক দঅক, আমিন হঅ। নামে মোবারক লব পর খাজা পিয়া কা, নামে মোবারক লব পর খাজা পিয়া কা, আজ ভি হ্যায় অওর কল ভি রহেগা। সালাতুন ইয়া। তইলে মেরাজ অইয়্যে। এহন আন্দাজ খাজা গরিবে নওয়াজর কেরামত ন। খাজা গরিবে, ইবা গরিব আছিল দে ন, গরিবর দরদি আছিল দে। খাজা গরিবে নওয়াজ হঅ দে ইবা গরিব আছিল দে ন, গরিবর দরদি। ইয়াল্লাই ইবার নাম খাজা গরিবে। ইবার জবানের তাসিরে, ইবার বাড়ি এহনো ভারতত ন, আজমির শরীফ ন, ইবার বাড়ি অইলদে সাজিস্তান কান্দাহানত, ইরানের পাশাপাশি। ইবারে মদিনার রসুলে এডে ফাটাইয়্যে দে ইসলামের বাত্তি জ্বালাইবাল্লাই। আল্লার পিয়ারা মাহবুব নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ফাটাইয়্যে দে ইসলামের কি জ্বালাইবাল্লাই? বাত্তি জ্বালাইবাল্লাই। ইয়াল্লাই এন বাত্তি জ্বালাইয়্যে দে। ইবার জবানের তাসিরে, খাজা গরিবে নওয়াজের জবানের তাসিরে 90 লক্ষ মানুষ মুসলমান অইয়্যে। 90 লক্ষ মানুষ কি হয়েছে? মুসলমান। বড় গরি হঅ সুবহানাল্লাহ। মুসলমান অইয়্যে দে ন, জাহান্নামিত্তুন জান্নাতত ঢুকাইয়্যে দে। ন মাতর কা? জাহান্নামিত্তুন। ইবার নাম খাজা গরিবে। মোবাইলত উনিদ্দে মলই এতর ফেটওয়ালা। ইবা হঅদ্দে খাজায় গাঁজা খায়। কেরে হঅদ্দে না গালরে? বড় গরি নাউজুবিল্লাহ হঅ। কি হইয়্যে দে খাজায়? মলই ইবা হইয়্যে দে। আঁর মনে অদ্দে, ইতার মারে যেদিন বিয়া গরিগিয়ে, ইতা আইচ্ছা মজিম আগে গাঁজা গলাইয়্যে ফেডত তার বাফে। তারফরে তারে ফেডত সাপ্লাই দিয়্যে দে। আর কি হইতে? আর কিছু হঅনর নাই। ইতার মারে আনিয়েরে আগে ইতার বাফ আইচ্ছা মজিম এক কিনার দি বই কি গলাইয়ে? গাঁজা খাই, তারফরে হদে বিবি আসো, তোরে উগ্গা জিনিস সাপ্লাই দিয়া ফরে, ইবা যেন এজিদ তৈয়ার। আঁই আর কি হইতাম, এই ফুতে ফাইবো তো। হতর বেয়াদব। আল্লার বন্ধুর লই মশকারি গরেদ্দে। তে মরিয়েরে টেঁরা তোয়াই ফাইতো ন। কিয়ামত পর্যন্ত ভারতর জমিনত রাজা মহারাজা আসবে আর যাবে, কিন্তু কিয়ামত পর্যন্ত খাজা গরিবে নওয়াজ নূরের বাত্তির মতো জ্বলতে থাকবে। إن أولياء الله لا خوف عليهم ولا هم يحزنون। আমার বন্ধুদের কোনো ভয়, কোনো চিন্তা, কোনো পেরেশানি। কে বলেছেন? আল্লাহ আরো বলেছেন, يا أيها الذين آمنوا اتقوا الله وكونوا مع الصادقين। তোমরা ওলি আল্লাহর সোহবতের মধ্যে যাও, তোমাদের তকদির পরিবর্তন হবে। আমি আল্লাহর সান্নিধ্য অতি দ্রুত তোমরা পেয়ে যাবে। হাদিসে কুদসির মধ্যে বলতেছেন, من عادى لي وليا فقد آذنته بالحرب। যারা ওলিদের সাথে শত্রুতা পোষণ করবে, আল্লাহর ওলিদের সাথে বেয়াদবি করবে, আল্লাহ তাদের সাথে যুদ্ধ ঘোষণা করেছেন। যে ইসলামের দ্বারা আল্লাহর বন্ধুদের দরবার নিরাপদ নয়, সেই ইসলাম আমাদের কোনো প্রয়োজন, কোনো প্রয়োজন? যে ইসলামের দ্বারা, ধর্ম ব্যাপারীর দ্বারা অলি আল্লাহর মাজার নিরাপদ নয়, সেই ইসলাম আমাদের কোনো প্রয়োজন? সেই ইসলামর আমাদের কোনো প্রয়োজন? ইসলাম বিয়ারি অইবো দে 72গো, 73গো অইবো। এডত্তুন 72গো كلهم في النار, আঁর নবী হদে জাহান্নামি। 72গো কি? উগ্গা জান্নাতি, ما أنا عليه وأصحابي। আঁই নবী, আঁর আওলাদে রসুল, সালেহিন অলি আল্লাহ অল কিয়ামত পর্যন্ত ইসলামরে জিন্দা রাইবো। ইবার নাম অইলদে আহলে সুন্নত ওয়াল। উন ন মাতর কা? আহলে সুন্নত ওয়াল। ফটিয়াত আছে না? আছে না? আজীবন তো চারিমিক্কা গুতাই গুতাই গলাই দিয়ে ঠেলিয়েরে। এবার উগ্গা সুন্নিয়তর লাই মারি দঅ না। এই যে কঅ না। উগ্গা মানুষ যদি সংসদ পর্যন্ত ফোঁছে, নারায়ে রেসালত দিবো দে, গোটা পৃথিবী খবর ন অইবো না ভাই? কিরে বা, কি কঅ? ঠিক কঅ দে ফুতর ফুত। ভোট কেন্দ্রত দে টিঁয়া 500 দি ফাইয়্যে, উল্ডি গেইয়্যে গই। এত্তর মির্জাফর অল তোরা। এনে ঠিক কঅ দে। ঠিক আছে না? ইয়ানও ঠিক কর। আল্লায় বুঝিবার তৌফিক দক। তইলে খাজা গরিবে নওয়াজ। গাঁজা খাই ন হইস আরো ভাই। আগে সজারা খিয়াল গরিবি, সজারা চা আগে তোর বাফের ইবে। এই যে ক। তোরা তো চোর ডাকাইতর ফুয়া মলই অইয়্যিস দে। তোর বাফ ডাকাতি আছিল, নইলে কেরাসিন বেইচতো, নইলে চুরি গইত্তো, তোর বাফেত্তে ফুছার, তোর মাত্তে ফুছার লইস। হইবি দে আঁর বাফ হনো মিক্কা দি যারগই আছিল না, মা তুই জানস না? ফুছার আছার লইস চাইস, নইলে কেনে খাজা গরিবে নওয়াজরে, রহমতুল্লাহ আলাইহিরে খাজায় গাঁজা খায় কইয়্যস। নিশ্চয় তোর জন্মগত হনো না হনো কিনাদি সমস্যা। উন ন মাতর কারে? সোজা উত্তর। আঁরারে হনে গাইল দিবি, হনে কি কইবো, আজীবন কইবি। ভণ্ড ঢাবি, চিটিং ঢাবি, জাহাঙ্গীর হুজুর চিটিং ভণ্ড। আরে চিটিংয়ে চিটিংয়ের খবর জানে। হনে আঁরা ন জানি, তুই ভণ্ড অইলে তুই ভণ্ডর খবর জানস। তোরা ফেরেশতা অকল অদ্দে ন উডো। মাজারত বেদাত, মাজারত শিরিক, ইন্দি শিরিক, নবীরে সালাম দঅন শিরিক, ফাতিয়া গরন শিরিক, চালিশা গরন শিরিক, চাইরদিন্না গরন শিরিক। তো জায়েজ হইয়ান, 30 ফারা কোরআন শরীফ ফড়ো, ফাআরে ফর্বতে ন গছো দে। 30 ফারা কোরআন শরীফ, ফাআরে ফর্বতে ন গছো দে, এইল্লা কোরআন শরীফ ঢাকর লাই, এত্তর ফেট্টোরা মলই, হঅরগান তুলি দিয়ে ফুয়াউয়া হাম বানাই দিলি। ইয়ান জায়েজ দে না? আল্লার অলিরে জিয়ারত গইত্তাম দে ইয়ান বেদাত কইলি, চাইরদিন্না বেদাত কইলি, চালিশা বেদাত কইলি, এত বড় নুরুন নবী আইস্যে দে জুলুস গরি দে ইবা বেদাত কইলি দে, শুধু জায়েজ ইয়ান না? এ হঅর তুলি হাম চালাই দঅন। এই যে, ইতারা বিরক্তি লার। ফজরত উডি আঁরে গাইল দিবে দে না। হত লানইত্যা মানুষ লড়ো তোরা। সিএনজি অল, উগ্গা আল্লার অলি ফাইলে সালাম দি যার না? ইতারাত্তুন অত্তর বই মুত খা গই ইতারার। মলই অল মুত হাগই, সিএনজি অলর মুত হাগই। ইন্দি মাজার দেইলে কি দে? আঁই বউত বার দেক্কি সৈয়দ আকবর শাহ রহমতুল্লাহ আলাইহির মাজার। বউত জারগল বাতেল আছে তো ড্রাইভার। মাজারর ইন্দি আইলে গান আরো বাড়াই দে, নাট্টুয়াই বেশ গরে, ঠেঙে লাথি মাইত্তো চার। এইল্লা বউত গাড়ি দে দে চাক্কা আসমানত উডি লইয়ে। ইতে মরিয়েরে বেড়াই লইয়ে। মিছা কথা কইদ্দে ন। আঁই অহরহ বার সৈয়দ আকবর শাহর মাজারর এই ইন্দি দেক্কি দে, গাড়ি অল ইন্দি ফরি। নিশ্চয় হনো, নইলে আঁরা দেন ন ফইল্লে ইন্দি একে মরের। নিশ্চয় হনো না হনো বিয়াদবি। কারণ ইতারা তো আল্লাহর অলি দেইলে মার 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 মা, বাদে মাইনষে কুত্তাইল্লা ফল ন। অলির মাজার দেইলে এইল্লা মস্কারি গরে দে। আল্লাহর অলি হদে দম লাগ। এন আতে ধরি উল্টে দিয়ে ফান এইল্লা উল্টে দিয়ে দে। আসমানত দুয়া চাক্কা তুলি দিয়ে নি, ইতে মরি বেড়াই লই। বুলন না? নিশ্চয় অলি আল্লাহ ইবার লই কি গরি? নইলে আঁরা এত জাগা গেলে তো হনো মিক্কা ন ফইল্লো। ইন্দি একে মরের। নিশ্চয় ইবার লই মস্কারি গরি কি? উন্না মাতর কা? ঠিক কর, দেড়ো ফরি গেইস কিছু ট্যাবলেট। জোড়া বাজিবে নোয়াইয়ের। ঠিক নে? আল্লাহ বুঝিবার তৌফিক দক। খাজা গরিবে, খাজা গরিবে নওয়াজরে সিএনজি কমিটি ভালোবাইস্যো দে ন। খাজা গরিবে নওয়াজ অনরার বেলায়েতর নজর দি চাই লইয়ে। খাজা গরিবে নওয়াজে হদ্দে, আঁরে যে ভালোবাসিবো, পৃথিবীর ওই প্রান্তত থাইলেও আঁই ইবারে নজর দিয়ুম। বড় গরি হ। আহা। তইলে আজি আঁরা বড় খুয়াইল্লে, আঁরা ভাগ্যবান। এই মাহফিল যেন কিয়ামত পর্যন্ত জারি থাকে মতো। আঁরা দুনিয়াত থাকি বা ন থাকি, মাহফিল যেন জারি থাকে মতো। আল্লাহ সেই তৌফিক দান গরক। মিডিয়ার ভাই অলরে কবুল গরক। মহব্বত গরি আইস্যো, হক্কান তুলি ধরিবে। হক তুলি ধইল্লে আর ঝামেলা নাই। আসল্লান দুনিয়ারে দেখাবি। মাজার ভাইঙ্গস দে ন ফুতাইন, পরিণতি দেবি, বেশি দিন লাইগতো ন। আপনারা ফেসবুক, ইউটিউবে তো দেখতেছেন, অনেক মোল্লাদের এমন রোগ হয়েছে, ডাক্তার পর্যন্ত ধরতে পারতেছে না কোন রোগ, গোটা শরীর খেয়ে ফেলতেছে। এখনো বুলন না, শরীর খাই ফেলার দে, ওই লাথি মারি মারি মাজার ভেঙ্গে দে। মাজারত মইষ ন নিবা, মাজারত গরু ন নিবা, মাজারত ছঅল ন নিবা, তো নন বেদাত হলি দে না, মুর্শিদপুর দরবারিত্তুন তো গরুও চুরি গরি লই আলি। উনন না মাতর কা? মাজারত মইষ নন বেদাত হলি, ছঅল নন বেদাত হলি, গরু নন বেদাত হলি, মুর্শিদপুর দরবার শরীফত্তুন যে মইষ চুরি গরি, গরুগো চুরি গরি, ডেইচ্চিগো চুরি গরি, এই টেঁরাগান টইন্নুন চুরি গরি, মতমে এতর ফেট ডুলাই ডুলাই যে ছঅল লই আলি চুরি গরি। নন বেদাত হলি, আনন কিভাবে জায়েজ মনে গরলি? ফিছর গুড়ি ন মাতর দে। কিরে বা? হনো ন দেখো? ডেকচি লই আইয়ের দে চুরি গরি। গরু গাড়িত গরি লই আইয়ের দে নাচি নাচি, মাজারত্তুন ফ্যান লই আইয়ের, গিরিল লই আইয়ের, লই আইয়ের দে, বেগ্গুন লই আইয়ের দে। ইতে খোদার সন দে, হত ফুতর ফুতাইন। ইতারা যে গরু ছঅল্লুন যে চুরি গরি লই আইল মুর্শিদপুর দরবারত্তুন, এগুন বিক্রি ন গরে? ন গরি না? গরি হনো কেউরে দি ফেলাইয়ে না? ন খায়? খাইয়েরে ফোয়া জনম ন দে? ফোয়া ইবা শুদ্ধ ন অশুদ্ধ? গালত গোঁড়া দিলে দে, দুই লম্বর না? ডাবল না এক লম্বর? ঠিক আছে। মাতছো ন ওডো। ন মাতিলে গম ন লাগে। সামনত বই গেলে ন মাতি বই ললি। খবরদার, জোর গো ন দিবি। আঁর সামনে আইলে ডাইরেক্ট কথা কবি। মাজারত নন বেদাত অইলে আনন কিভাবে জায়েজ? বুঝছো হন নি? বুঝিবে দেখুন, খাইতে শুয়রর গোস্ত পর্যন্ত খাই ফেলার। আঁরারে বেদাত হর দে। খাইতে শুয়রর গোস্ত পর্যন্ত আঁরারে কি হর দে? বেদাত হর দে। আল্লাহ এই জালিম অলত্তুন আঁরারে হেফাজত গরক। এক্কান বড় গরি কও না। আহা। কিল্লাই ঝামেলা গত্তি রে ভাই? আর উগ্গুয়া দেই দে গোলে গালে চাইর কল্লি টুবি উগ্গুয়া। চেহারান দেই দে গোলমিক্কা বাঁলা কদুর ফেলান না। ফেসবুকত স্ট্যাটাস দের দে, আমরা অনেক মাজার ভেঙে ফেলেছি, আমাদের এখন টার্গেট হলো মাইজভান্ডার ভেঙে ফেলবো, সেখানে একটা বড় একটা মাদ্রাসা দিব, ফোয়া হাম চালাইত্তারের মতো। এইসব ফেসবুকত স্ট্যাটাস দেদ্দে। এক্কান মাইজভান্ডার ভাঙি ফেলিবো নি? বউত মাজার ভাঙ্গে, মাইজভান্ডার ভাঙ্গি এক্কান বড় কি দিবো? মাদ্রাসা দিবো, ফোয়া হাম চালাইবাল্লাই। এইসব হঅন নি? ফোয়া দি দে ফরাইবাল্লাই, মাদ্রাসার এক্কান যে ইজ্জত আছিল, নবীর বাগানর যে এক্কান সম্মান আছিল, ইয়ান এই বাতেল অলে নষ্ট গরি দিয়ে। এহন উগ্গুয়া মায়ে উগ্গুয়া ফোয়া দিতে মাদ্রাসাত ডরার। মা বাফে উগ্গুয়া ফোয়া মাদ্রাসাত দিতে এহন কি? হনো ভুল হইন্নে? শেষ গরি ফেলাইয়ে রসুলর বাগান প্রতিষ্ঠানরে, শেষ গরি ফেলাইয়ে বাতেল অলে। এ ফোয়া বলৎকার, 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 বলৎকার। জল্লাইত্তে হনো মাইয়াফোয়া যুদি ফাইতো, আঁর ফোয়ারে এইল্লাকা গল্লি বিলি হই, ছুরি এক্কান আনি গোড়া দি। এসে হন নি? তুই কেন আঁর ফোয়ারে বলৎকার গল্লি বুলি হই, জিনিস ইবা ধরি ছুরির আগে দাঁড়াই ফেলাবি। বাজারত লই যাই হামাইরগার এডে, জিনিস গোড়া দি হাডি ফেলাইলে ইতে এই ঝামেলা তার জিন্দেগিত বাইজতো ন। তারফরে ওই তালি মারি মারি ইজারা হলো ডিক্কে টিঁয়া খুঁজিবো। আরো ভাই, ইতারা হাম চালাই দি জিনিস হাডি ফেলাইয়ে। এহন ইবা ছাড়া আর হনো গতি নাই। খোদার লানত ফুতর ফুতাইন। খোদার লানত প্রাপ্ত মানুষ তোরা। বিরক্তি লার ফাল্লা। ওয়াজ অই গেইয়ে গই। আর নুরুন নবীরে সালাম দও। ইয়া নবী। বাজান দিয়ে আইয়ো। আইন দিছে। অলি আল্লাহর কদমত্তুন দোয়া, আর কিচ্ছু না। ঠিক নে? এদ্দুর আঁরা কিয়ামতর দিনও এডে বাজি টাজি গেলে, কিয়ামতর দিন বলে আল্লাহর অলি অলরে এখতিয়ার দিবো আল্লায়। আল্লাহর বন্ধু অলরে আল্লায় এখতিয়ার দিবো দে, অনে যারে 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 ভালোবাইস্তে, তারারে লইয়েরে বিয়াস্তত যন গই। এসে হন নি? আল্লায় এখতিয়ার দিবো কিয়ামতর দিন। ইয়া দইন মিক্কার মলই অল কি হর? খবরদার, মাজারত ন যাইবা। এসে উদু দিনও তারে কি বেই দেগুনে? মাজারত ন যাইবা, জুলুসত ন যাইবা, ওরস ন গরিবা, মিলাদুন্নবী ন গরিবা, মাজারত টাজারত ন যাইবা, হনো মিক্কা ন যাইবা, যা চাইবা ডাইরেক্ট আল্লাহর হাছে চাইবা। যা চাইবা বেগ্গুন হার হাছে? আল্লাহর হাছে চাইবা। খবরদার, উসিলা টুসিলা ন মাগিবা, বেগ্গুন শিরিক, বেগ্গুন বেদাত, বেগ্গুন শিরিক, বেগ্গুন বেদাত। অরে মনসব বাজারত বিয়ারি বইন ন ফারে, এতর ফেট লই ফোয়া কদুয়া লই, খরাত খুঁজতো কিল্লাই গেইছ দে? হোদা হডে, আঁর মাদ্রাসার ফোয়ার লাই দঅ না, আঁর মাদ্রাসার ফোয়া উইস্যা মরের। কে তুই এতন হলি দে ডাইরেক্ট চাইতো। এডে মনসব বাজার আলু বিয়ারির হাছে মাগদ্দে কিল্লাই আবার? এসে হন নি? এডে আলু বিয়ারি, বাইয়ুন বিয়ারি, মাছ বিয়ারি, দিতো ন চাইলেও বড়াই লই ফেলর। এইসব, এগুন কইলে বিরক্তি লাগেদ্দে এরি। খবরদার, উসিলা ন মাগিবা, উসিলা ন মাগিবা, ডাইরেক্ট কার কাছে? আল্লাহর কাছে। মানে, আল্লাহর কাছে ডাইরেক্ট চাইতো। সব আনু আইয়ো ভাই, 2 সপ্তাহ আগত্তুন বিদেশি অলরে কল দেদ্দে। ওরা, অমুক তারিখর শুক্রবার দিন আঁরার মাদ্রাসার সভা, হটিয়া ফাটাবি এক্কানা হস না। কে তুই ডাইরেক্ট চাবি, তুই তোর কাছে কিল্লাই কল দেদ্দে আবার? ওয়াজত কইলি দে ডাইরেক্ট। এগুন ন মাতের গা। ওয়াজত কইয়ে দে, যা চাইবে, উতারার কাছে চাইলে কি অইবো? শিরিক অইবো, বেদাত অইবো। তুই কল কিল্লাই দিস দে? এইসব কতর মুসিবতত ফইল্লাম লড়ো। যা চাইবে, ন চাইবে। গালর ফালা কত লড়ো। আল্লায় বুঝিবার তৌফিক দক, আমিন কঅ। আল্লায় বুঝিবার তৌফিক দক, আমিন কঅ। আসল আর নকল ঘষা মাইল্লে বুঝা যায়। এ বছর আঁরা বুঝি গেই। আসল আর নকল ঘষা মাইল্লে, ইবা কি ইমিটেশন না আসল স্বর্ণ? ঘষা দিলে কি বুঝা যায়। এবার আর দুর্গা পূজা ন আইলে কইন ন ফাইত্তাম। হদুয়া ধর্ম বিয়ারি আঁরার দেশত আছে। ইবা আসল নকল যেত্তে ফরি গেইয়ে গই, ইবা ঘষা দিয়ে দে বাই উডি গেইয়ে গই। দাড়ি টাড়ি বউত সুন্দর, টুপি টাপিও সুন্দর। কে কে একটু জান্নাতের টিকিট পেয়েছেন, হাত তুলো তো। এইসব। যেন ইতারা জান্নাতে জিবরাইলে কন্ট্রাক্টর দিয়ে যান। অ ফুতর ফুত, দোজখর ফাট্টা লাল গরি গরি ফিছেদি ফাঁসা দি মারিবো দে। তোর গান লইতে কিয়ামত চলিবো। তুই কারে টিকিট বেচর দে? কে কে জান্নাতের টিকিট পেয়েছ একটু হাত তুলো। অ ভাই, বিয়াগ্গুনরে আত তুলাই দে, 2 দিন বাদে ইতে মাইয়াফুয়া উগ্গো লই, দুনুজনর উঅরে নিচে কাফর নাই, ইতে টিকিট আরেক্কান কাডি আরেক্কানত গলে গিয়ে গই। আঁরারে ইয়ান দিয়েরে আত তুলাইয়েরে ইতে আরেক্কানত গলে গিয়ে গই। ওরে নসিব। কি মিছা কথা কইলাম দে না রে? কে ফেসবুকত ন, অ ফুতর ফুতাইন, ফেসবুকত ন দেখন না? কিরে, এ লাসি দে কডে রে? দেইক্কন না? বুইজ্জো? হত্তর মুসিবতত ফরি গেইয়ি। আল্লায় বুঝিবার তৌফিক দোক, আমিন কও। আল্লায় হক ইসলামের মইধ্যে আসল সুন্নি যুদিও বা কম, কিন্তু গম। আঁরা হোসাইনি 72 জন। এই যে কও না, এজিদি 22,000। এজিদি, হোসাইনি, মিলাদুন্নবী আইলে বুঝা যাদ্দে জান্নাতি কারা, জাহান্নামি কারা। মহররম মাস আইলে বুঝা যাদ্দে এজিদি কারা, হোসাইনি কারা। নারায়ে তাকবীর, নারায়ে রিসালাত, নারায়ে গাউসিয়া, আহলে সুন্নাত ওয়াল জামাত, পবিত্র ঈদে মিলাদুন্নবী, রবিউলে দুশমনরা। এদ্দুর ঝামেলাত ন যাস না, তুই বাঁচতি ন। আঁরা খাবি খাবি তোরও উদ্দা খাইবো। তুই চোখ নাই দিয়ন চাইতো ন। প্রয়োজনে দুনুয়া লইয়েরে আবার নয়া ইতারাল্লাই ফিটিং গরিবো দে। ওই লাখ নামাত দূর গর। ইক্কা খিয়াল গর। ও কাদের, আর নামাত ইচ্ছা এক্কানা? তুই যেডে এডে আঁডত, তুই খাইল্লা আঁডত দে। ওই খাইলে ওই। সালাতুন ইয়া। মহিমা তোমার অসীম অপার, মহিমা। কিবা ফরিবাল্লাই বউত্তুন ফরামর্শ আনা ফরিবো না? তো বড় গরি ফরো না, নাতে রসুল ফইল্লে মরা কলব জিন্দা অয়। মরা কলব কি অয়? মহিমা তোমার, আলহামদুলিল্লাহ, বহু শতবার ফুলসিরাত পার, কেমন করে উঠে বোঝা হলো ভার, চরণে লুটিয়ে বলি বারে বার, চরণে লুটিয়ে বলি বারে বার। মহিমা আলহামদু। আরশে মুআল্লায় আসন পেয়েছ, খোদার জলওয়ায় ডুবে রয়েছ, গৌসুল আজম বলে লকব পেয়েছ, গৌসুল আজম বলে লকব পেয়েছ। আলহামদুলিল্লাহ। মহিমা তোমার অসীম অপার, মহিমা। আলহামদুলিল্লাহ। সালাতুন ইয়া। আল্লাহ আঁরারে কবুল গরক। এক্কান বড় গরি কও না। গৌসুল আজম মোহাম্মদ কে পেয়ারে, গৌসুল আজম মোহাম্মদ কে পেয়ারে, সব সারে ওলিয়োঁ কে তুম সরকার হো, আজ মুঝ পে ভি নজরে করম হো, আজ মেরা ভি বেড়া পার হে। আসসালাম। মস্কারি গরর দে না, সিলব দি দি আঁরে এই ফইজ্জন্ত বউত বাজা বাজাইয়স। ফুতর ফুতাইন। সিলব ন দিছে না, বউত দিয়ে চাই, চাই। লাখ, ন মাতিস, তোত্তু প্রশ্ন গরা ফইত্তো ন। তইলে আইয়ন, বিরক্তি লার না? এদ্দুর ঝামেলাত ন যা, খিয়াল গর। আল্লাহ আঁরারে বুঝিবার তৌফিক দোক, আমিন কও। নামে মোবারক লব পর خواجہ پیا کا نام مبارک لب پر، خواجہ پیا کا آج بھی ہے اور کل بھی رہے گا۔ صلاۃ یا তইলে মেরাজ অইয়্যে। এহন আন্তাজ খাজা গরিবে নওয়াজর কেরামত উন। খাজা গরিবে, ইবা গরিব আছিল দে ন, গরিবর দরদি আছিল দে। খাজা গরিবে নওয়াজ হদ্দে ইবা গরিব আছিল দে ন, গরিবর দরদি। ইয়াল্লাই ইবার নাম খাজা গরিবে। ইবার জবানের তাসিরে, ইবার বাড়ি এহনো ভারতত ন, আজমির শরীফ ন, ইবার বাড়ি অইলদে সাজিস্তান কান্দাহানত, ইরানের পাশাপাশি। ইবারে মদিনার রসুলে এডে ফাটাইয়্যে দে ইসলামের বাত্তি জ্বালাইবার লাই। আল্লাহর পিয়ারা মাহবুব নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ফাটাইয়্যে দে ইসলামের কি জ্বালাইবার লাই? বাত্তি জ্বালাইবার লাই। ইয়াল্লাই এন বাত্তি জ্বালাইয়্যে দে, ইবার জবানের তাসিরে, খাজা গরিবে নওয়াজের জবানের তাসিরে 90 লক্ষ মানুষ মুসলমান অইয়্যে। 90 লক্ষ মানুষ কি হয়েছে? মুসলমান। বড় গরি হঅ সুবহানাল্লাহ। মুসলমান অইয়্যে দে ন, জাহান্নামিত্তুন জান্নাতত ঢুকাইয়্যে দে। ন মাতর কা? জাহান্নামিত্তুন। ইবার নাম খাজা গরিবে। মোবাইলত উনিদ্দে মলই এতর ফেটওয়ালা। ইবা হদ্দে খাজায় গাঁজা খায়। কেরে হদ্দে না গালরে? বড় গরি নাউজুবিল্লাহ হঅ। কি হইয়্যে দে খাজায়? মলই ইবা হইয়্যে দে। আঁর মনে হদ্দে, ইতার মারে যেদিন বিয়া গইর্গে, ইতা আইচ্ছা মজিম আগে গাঁজা গলাইয়্যে ফেডত তার বাফে। তারফরে তারে ফেডত সাপ্লাই দিয়্যে দে। আর কি হইতে? আর কিছু হঅনর নাই। ইতার মারে আনিয়েরে আগে ইতার বাফ আইচ্ছা মজিম এক কিনাদ্দি বই কি গলাইয়্যে? গাঁজা খাই। তারফরে হদ্দে, বিবি আসো, তোরে উগ্গা জিনিস সাপ্লাই দিয়া ফরে, ইবা যেন এজিত তৈয়ার অ। আঁই আর কি হইতাম, এই ফুতে ফাইবো তো। হতর বিয়াদব। আল্লাহর বন্ধুর লই মশকারি গরেদ্দে। তে মরিয়েরে টেঁরা তোয়াই ফাইতো ন। কিয়ামত পর্যন্ত ভারতর জমিনত রাজা মহারাজা আসবে আর যাবে, কিন্তু কিয়ামত পর্যন্ত খাজা গরিবে নওয়াজ নূরের বাত্তির মতো জ্বলতে থাকবে। إن أولياء الله لا خوف عليهم ولا هم يحزنون। আমার বন্ধুদের কোনো ভয়, কোনো চিন্তা, কোনো পেরেশানি। কে বলেছেন? আল্লাহ আরো বলেছেন, يا أيها الذين آمنوا اتقوا الله وكونوا مع الصادقين। তোমরা ওলি আল্লাহর সোহবতের মধ্যে যাও, তোমাদের তকদির পরিবর্তন হবে। আমি আল্লাহর সান্নিধ্য অতি দ্রুত তোমরা পেয়ে যাবে। হাদিসে কুদসির মধ্যে বলতেছেন, من عادى لي وليا فقد آذنته بالحرب। যারা ওলিদের সাথে শত্রুতা পোষণ করবে, আল্লাহর ওলিদের সাথে বেয়াদবি করবে, আল্লাহ তাদের সাথে যুদ্ধ ঘোষণা করেছেন। যে ইসলামের দ্বারা আল্লাহর বন্ধুদের দরবার নিরাপদ নয়, সেই ইসলাম আমাদের কোনো প্রয়োজন, কোনো প্রয়োজন? যে ইসলামের দ্বারা, ধর্ম ব্যাপারীর দ্বারা অলি আল্লাহর মাজার নিরাপদ নয়, সেই ইসলাম আমাদের কোনো প্রয়োজন? সেই ইসলামর আমাদের কোনো প্রয়োজন? ইসলাম বিয়ারি অইবো দে 72গো, 73গো অইবো। এডেত্তুন 72গো كلهم في النار, আঁর নবী হদ্দে জাহান্নামি। 72গো কি? উগ্গা জান্নাতি, ما أنا عليه وأصحابه। আঁই নবী, আঁর আওলাদে রসুল, সালেহিন অলি আল্লাহ অল কিয়ামত পর্যন্ত ইসলামরে জিন্দা রাইবো। ইবার নাম অইলদে আহলে সুন্নত ওয়াল। উন ন মাতর কা? আহলে সুন্নত ওয়াল। ফটিয়াত আছে না? আছে না? আজীবন তো চারিমিক্কা গুতাই গুতাই গলাই দিয়ে ঠেলিয়েরে। এবার উগ্গা সুন্নিয়তর লাই মারি দঅ না। এই যে হঅ না। উগ্গা মানুষ যদি সংসদ পর্যন্ত ফোঁছে, নারায়ে রেসালত দিবো দে, গোটা পৃথিবী খবর ন অইবো না ভাই? কিরে বা, কি হঅ? ঠিক হদ্দে ফুতর ফুত। ভোট কেন্দ্রত দে টিঁয়া 500 দি ফাইয়্যে, উল্ডি গেইয়্যে গই। এত্তর মির্জাফর অল তোরা। এনে ঠিক গর দে। ঠিক আছে না? ইয়ানও ঠিক গর। আল্লায় বুঝিবার তৌফিক দঅক। তইলে খাজা গরিবে নওয়াজ। গাঁজা খাই ন হইস আর ভাই। আগে সজারা খিয়াল গর, সজারা চা আগে তোর বাফর ইবে। এই যে হ। তোরা তো চোর ডাকাইতর ফোয়া মলই অইয়স দে। তোর বাফ ডাকাতি আছিল, নইলে কেরাসিন বেইচতো, নইলে চুরি গইত্তো, তোর বাফেত্তে ফুছার, তোর মাত্তে ফুছার লইস। হবি দে আঁর বাফ হনো মিক্কাদি যারগই আছিল না, তুই জানস না? ফুছার আছার লই চাইস, নইলে কেনে খাজা গরিবে নওয়াজরে, রহমতুল্লাহ আলাইহিরে খাজায় গাঁজা খায় কইয়স? নিশ্চয় তোর জন্মগত হনো না হনো কিনাদি সমস্যা। উন না মাতর কারে? সোজা উত্তর। আঁরারে হনে গাইল দিবি, হনে কি কইবি, উন আজীবন কইবি। ভণ্ড ঢাবি, চিটিং ঢাবি, জাহাঙ্গীর হুজুর চিটিং ভণ্ড। আরে চিটিংয়ে চিটিংয়ের খবর জানে। উন আঁরা ন জানি, তুই ভণ্ড অইলে তুই ভণ্ডর খবর জানস। তোরা ফেরেশতা অকল অদ্দে ন উডো। মাজারত বেদাত, মাজারত শিরিক, ইন্দি শিরিক, নবীরে সালাম দঅন শিরিক, ফাতিয়া গরন শিরিক, চালিশা গরন শিরিক, চাইরদিন্না গরন শিরিক। তো জায়েজ হইয়ান, 30 ফারা কোরআন শরীফ অডো, ফাআরে ফর্বতে ন গছদে দে। 30 ফারা কোরআন শরীফ ফাআরে ফর্বতে ন গছদে দে, এইল্লা কোরআন শরীফ ঢাগর লাই, এত্তর ফেট্টোরা মলই, হঅরগান তুলি দিয়ে ফোয়াউয়া হাম বানাই দিলি। ইয়ান জায়েজ দে না? আল্লার অলিরে জিয়ারত গইত্তাম দে ইয়ান বেদাত কলি, চাইরদিন্না বেদাত কলি, চালিশা বেদাত কলি, এত বড় নুরুন নবী আইস্যে দে জুলুস গরি দিবে বেদাত কলি দে, শুধু জায়েজ ইয়ান না? এ হঅর তুলি হাম চালাই দঅন। এই চঅ, ইতারা বিরক্তি লার। ফজরত উডি আঁরে গাইল দিবে দে না। হত লানইত্যা মানুষ লডো তোরা। সিএনজি অল, উগ্গা আল্লার অলি ফাইলে সালাম দি যার না? ইতারাত্তুন অত্তর বইসর মুত খা গই ইতারার। মলই অল মুত খা গই, সিএনজি অলর মুত খা গই। ইন্দি মাজার দেইলে, কি দে? আঁই বউত বার দেক্কি সৈয়দ আকবর শাহ রহমতুল্লাহ আলাইহির মাজার। বউত জারগল বাতেল আছে তো ড্রাইভার। মাজারর ইন্দি আইলে গান আরো বাড়াই দে, নাট্টুয়াই বেশ গরে, ঠেঙে লাথি মাইত্তো চার। এইল্লা বউত গাড়ি দে দে চাক্কা আসমানত উডি লইয়ে। ইতে মরিয়েরে বেড়াই লইয়ে। মিছা কথা কইদ্দে ন। আঁই এইল্লা অহরহ বার সৈয়দ আকবর শাহর মাজারর এই ইন্দি দেক্কি দে, গাড়ি অল ইন্দি ফরি। নিশ্চয় হনো, নইলে আর আদান ন ফইল্লে ইন্দি একে মরের। এই চঅ। নিশ্চয় হনো না হনো বিয়াদবি। কারণ ইতারা তো আল্লার অলি দেইলে, মার, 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 বাদে মাইনষে কুত্তা অইলে ফল ন। অলির মাজার দেইলে এইল্লা মস্কারি গরে দে। আল্লার অলি হদে দম লাগ। এন আতে ধরি উল্ডে দিয়ে ফান এইল্লা উল্ডে দিয়ে দে। আসমানত দুয়া চাক্কা তুলি দিয়ে নি, ইতে মরি বেড়াই লইয়ে। বুলন না? নিশ্চয় অলি আল্লাহ ইবার লই কি গরি? নইলে আঁরা এত জাগা গেলে তো হনো মিক্কা ন ফইল্লো। ইন্দি একে মরের। নিশ্চয় ইবার লই মস্কারি গরি। উন ন মাতর কা? ঠিক কর, দেড়ো ফরি গেইস কিছু ট্যাবলেট। জোরা বাজিবে নোয়াইয়ের। ঠিক নে? আল্লায় বুঝিবার তৌফিক দক। খাজা গরিবে নওয়াজরে সিএনজি কমিটি ভালোবাইস্যো দে ন। খাজা গরিবে নওয়াজ অনরার বেলায়েতর নজর দি চাই লইয়ে। খাজা গরিবে নওয়াজে হদ্দে, আঁরে যে ভালোবাসিবো, পৃথিবীর ওই প্রান্তত থাইলেও আঁই ইবারে নজর দিয়ুম। বড় গরি হঅ। আহা। তইলে আজি আঁরা বড় খুয়াইল্লে, আঁরা ভাইগ্যবান। এই মাহফিল যেন কিয়ামত ফইয্যন্ত জারি থাকে মতো। আঁরা দুনিয়াত থাকি বা ন থাকি, মাহফিল যেন জারি থাকে মতো। আল্লাহ সেই তৌফিক দান গরক। মিডিয়ার ভাই অলরে কবুল গরক। মহব্বত গরি আইস্যো। হক্কান তুলি ধরিবে। হক তুলি ধইল্লে আর ঝামেলা নাই। আসল্লান দুনিয়ারে দেখাবি। মাজার ভাইঙ্গস দে ন ফুতাইন, ফরিণতি দেবি, বেশি দিন লাইগতো ন। আপনারা ফেসবুক, ইউটিউবে তো দেখতেছেন, অনেক মোল্লাদের এমন রোগ হয়েছে, ডাক্তার পর্যন্ত ধরতে পারতেছে না কোন রোগ, গোটা শরীর খেয়ে ফেলতেছে। অখন বুলন না, শরীর খাই ফেলার দে, ওই লাথি মারি মারি মাজার ভেঙ্গে দে। মাজারত মইষ ন নিবা, মাজারত গরু ন নিবা, মাজারত ছঅল ন নিবা। তো নন বেদাত হলি দে না, মুর্শিদপুর দরবারিত্তুন তো গরুও চুরি গরি লই আলি। উনর ন মাতর কা? মাজারত মইষ নঅন বেদাত হলি, ছঅল নঅন বেদাত হলি, গরু নঅন বেদাত হলি, মুর্শিদপুর দরবার শরীফত্তুন যে মইষ্য চুরি গরি, গরুগো চুরি গরি, ডেইচ্চিগো চুরি গরি, এই টেঁরাগান টইন্নুন চুরি গরি, মতমে এতর ফেট ডুলাই ডুলাই দে ছঅল লই আলি চুরি গরি নঅন বেদাত হলি, আনন কিভাবে জায়েজ মনে গইল্লি? ফিছর গুনে ন মাতর দে। কিরে বা? হনো ন দেখো? ডেকচি লই আইয়ের দে চুরি গরি। গরু গাড়িত গরি লই আইয়ের দে নাচি নাচি, মাজারত্তুন ফ্যান লই আইয়ের, গিরিল লই আইয়ের, লই আইয়ের দে, বেগ্গুন লই আইয়ের দে। ইতে খোদার সওন দি হত ফুতর ফুতাইন। ইতারা যে গরু ছঅল্লুন যে চুরি গরি লই আইল মুর্শিদপুর দরবারত্তুন, এগুন বিক্রি ন গরে? ন গরি না? গরি হনো কেউরে দি ফেলাইয়ে না? ন খায়? খাইয়েরে ফোয়া জনম ন দে? ফোয়া ইবা শুদ্ধ ন শুদ্ধ? গালত গোঁটা দিলে দে, দুই লম্বর না? ডাবল না এক লম্বর? ঠিক আছে। মাতছো ন উডো। ন মাতিলে গম ন লাগে। সামনত বই কেনে ন মাতি বই ললি। খবরদার, জুঁইর গো ন দিবি। আঁর সামনে আইলে ডাইরেক্ট কথা কবি। মাজারত নঅন বেদাত অইলে আনন কিভাবে জায়েজ? এই যে কন নি? বুঝিবা দেখুন, খাইতে শুয়রর গোস্ত পর্যন্ত খাই ফেলার। আঁরারে বেদাত কর দে। খাইতে শুয়রর গোস্ত পর্যন্ত আঁরারে কি কর দে? বেদাত কর দে। আল্লাহ এই জালিম অলত্তুন আঁরারে হেফাজত গরক। এক্কান বড় গরি কও না। আহা। কিল্লে ঝামেলা গত্তি রে ভাই? আর উগ্গুয়া দেই দে গোলে গালে চাইর কল্লি টুবি উগ্গুয়া। চেহারান দেই দে গোলমিক্কা বাঁলা কদুর ফেলান না। ফেসবুকত স্ট্যাটাস দের দে, আমরা অনেক মাজার ভেঙে ফেলেছি, আমাদের এখন টার্গেট হলো মাইজভান্ডার ভেঙে ফেলবো, সেখানে একটা বড় একটা মাদ্রাসা দিব। ফোয়া হাম চালাইত্তারে মতো। এইসব ফেসবুকত স্ট্যাটাস দের দে। এক্কান মাইজভান্ডার ভাঙি ফেলিবো নি? বউত মাজার ভাঙ্গে, মাইজভান্ডার ভাঙ্গি এক্কান বড় কি দিবো? মাদ্রাসা দিবো, ফোয়া হাম চালাইবাল্লাই। এই যে কন নি? ফোয়া দি দি ফরাইবাল্লাই, মাদ্রাসার এক্কান যে ইজ্জত আছিল, নবীর বাগানর যে এক্কান সম্মান আছিল, ইয়ান এই বাতেল অলে নষ্ট গরি দিয়ে। এহন উগ্গুয়া মায়ে উগ্গুয়া ফোয়া দিতে মাদ্রাসাত ডরার। মা বাফে উগ্গুয়া ফোয়া মাদ্রাসাত দিতে এহন কি? হনো ভুল কইন্নে? শেষ গরি ফেলাইয়ে রসুলর বাগান প্রতিষ্ঠানরে, শেষ গরি ফেলাইয়ে বাতেল অলে। এ ফোয়া বলৎকার, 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 বলৎকার। জল্লাইত্তে হনো মাইয়াফোয়া যুদি ফাইতো, আঁর ফোয়ারে এইল্লা কা গল্লি বিলি কই, ছুরি এক্কান আনি গোড়া দি। এসে কন নি? তুই কেন আঁর ফোয়ারে বলৎকার গল্লি বুলি কই, জিনিস ইবা ধরি ছুরির আগে দাঁড়াই ফেলাবি। বাজারত লই যাই হামাইর গেরে দে, জিনিস গোড়া দি কাডি ফেলাইলে ইতে এই ঝামেলা তার জিন্দেগিত বেশ দুনো। তারফরে ওই তালি মারি মারি ইজারা হলো ডিক্কে টিয়া খুঁজিবো। আরো ভাই, ইতারা হাম চালাই দি জিনিস কাডি ফেলাইয়ে। এহন ইবা ছাড়া আর কোনো গতি নাই। খোদার লানত ফুতর ফুতাইন। খোদার লানত প্রাপ্ত মানুষ তোরা। বিরক্তি লার ফাল্লা। ওয়াজ অই গেইয়ে গই। আঁর নুরুন নবীরে সালাম দও। ইয়া নবী। বাজান ইন্দি আইয়ো। আইন দিছে। অলি আল্লাহর কদমত্তুন দোয়া, আর কিচ্ছু না। ঠিক নে? এদ্দুর আঁরা কিয়ামতর দিনও এডে বাজি টাজি গেলে, কিয়ামতর দিন বলে আল্লাহর অলি অলরে এখতিয়ার দিবো আল্লায়। আল্লাহর বন্ধু অলরে আল্লায় এখতিয়ার দিবো দে, অনে যারে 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 ভালোবাইস্তে, তারারে লইয়েরে বিয়াস্ত যন গই। এসে কন নি? আল্লায় এখতিয়ার দিবো কিয়ামতর দিন। ইয়া দইন মিক্কার মলই অল কি কর? খবরদার, মাজারত ন যাইবা। এসে উদু দিন, তারে কি বেই দেগুনে? মাজারত ন যাইবা, জুলুসত ন যাইবা, ওরস ন গরিবা, মিলাদুন নবী ন গরিবা, মাজার টাজার ন যাইবা, হনো মিক্কা ন যাইবা, যা চাইবা ডাইরেক্ট আল্লাহর কাছে চাইবা। যা চাইবা বেগ্গুন কার কাছে? আল্লাহর কাছে চাইবা। খবরদার, উসিলা টুসিলা ন মাগিবা, বেগ্গুন শিরিক, বেগ্গুন বেদাত, বেগ্গুন শিরিক, বেগ্গুন বেদাত। অরে মনসব বাজারত বিয়ারি বইন ন ফারে, এতর ফেট লই ফোয়া কদুয়া লই, খরাত কুইজ দে কিল্লাই গেইয়্যিস দে? হতা হডে, আঁর মাদ্রাসার ফোয়া আল্লায় দেও না, আঁর মাদ্রাসার ফোয়া উইস্যা মরের। কে তুই এতন হলি দে ডাইরেক্ট চাইতো। এডে মনসব বাজার আলু বিয়ারির কাছে মাগা দে কিল্লাই আবার? কিছু হন নি? এডে আলু বিয়ারি, বাইয়ুন বিয়ারি, মাছ বিয়ারি, দিতো ন চাইলেও বড়াই লই ফেলর। এই চঅ, এগুন কইলে বিরক্তি লাগে দে। খবরদার, উসিলা ন মাগিবা, উসিলা ন মাগিবা, ডাইরেক্ট কার কাছে? আল্লার কাছে। মারে, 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 আল্লার কাছে ডাইরেক্ট চাইতো। সব আনু আইয়ো ভাই, 2 সপ্তাহ আগত্তুন বিদেশি অলরে কল দের দে। ওরা, অমুক তারিখর শুক্রবার দিন আঁরার মাদ্রাসার সভা, হ টিয়া ফাটাবি এক্কানা হঅ না। কে তুই ডাইরেক্ট চাবি, তুই ইতার কাছে কিল্লাই কল দর দে আবার? ওয়াজত কইলি দে ডাইরেক্ট। এগুন ন মাতের কা? ওয়াজত কইয়ে দে, যা চাইবে, উতারার কাছে চাইলে কি অইবো? শিরিক অইবো, বেদাত অইবো। তুই কল কিল্লাই দিস দে? এই চঅ, হতর মুসিবতত ফইল্লাম লড়ো। যা চাইবে, ন চাইবে, গালর ফালা কত লড়ো। আল্লায় বুঝিবার তৌফিক দক, আমিন কঅ। আল্লায় বুঝিবার তৌফিক দক, আমিন কঅ। আসল আর নকল ঘষা মাইল্লে বুঝা যায়। এ বছর আঁরা বুঝি গেই। এই চঅ। আসল আর নকল ঘষা মাইল্লে, ইবা কি ইমিটেশন না আসল স্বর্ণ? ঘষা দিলে কি বুঝা যায়। এবার আর দুর্গা পূজা ন আইলে কইন ন ফাইত্তাম। হদুয়া ধর্ম বিয়ারি আঁরার দেশত আছে। এই চঅ। ইবা আসল নকল যেত্তে ফরি গেইয়ে গই, ইবা ঘষা দিয়ে দে ভাই উডি গেইয়ে গই। দাড়ি টাড়ি বউত সুন্দর। টুপি টাপিও সুন্দর। কে কে একটু জান্নাতের টিকিট পেয়েছেন, হাত তুলো তো। এই চঅ। যেন ইতারে জান্নাতে জিবরাইলে কন্ট্রাক্টর দিয়ে যান। অ ফুতর ফুত, দোজখর ফাট্টা লাল গরি গরি ফিছেদি ফাঁসা দি মারিবো দে। তোর গান লইতে কিয়ামত চলিবো। তুই কারে টিকিট বেচর দে? কে কে জান্নাতের টিকিট পেয়েছে একটু হাত তুলো। অ ভাই, বিয়াগ্গুনর আত তুলাই দে, ইতে 2 দিন বাদে ইতে মাইয়াফুয়া উগ্গা লই। দুনুজনর উঅরে নিচে কাফর নাই, ইতে টিকিট আরেক্কান কাডি আরেক্কানত গলে গেইয়ে গই। আঁরারে ইয়ান দিয়েরে আত তুলাইয়েরে ইতে আরেক্কানত গলে গেইয়ে গই। ওরে নসিব। কি মিছা কথা কইলাম দে না রে? কে ফেসবুকত ন, অ ফুতর ফুতাইন ফেসবুকত ন দেখস না? কিরে, এ লাসিতে কডে রে? দেইক্কস না? বুঝছো? হতর মুসিবতত ফরি গেই। আল্লায় বুঝিবার তৌফিক দক, আমিন কঅ। আল্লায় হক ইসলামের মইধ্যে আসল সুন্নি যুদিও বা কম, কিন্তু গম। আঁরা হোসাইনি 72 জন। এই যে কঅ না, এজিদি 22,000। এজিদি, হোসাইনি, মিলাদুন্নবী আইলে বুঝা যাদ্দে জান্নাতি কারা, জাহান্নামি কারা। মহরম মাস আইলে বুঝা যাদ্দে এজিদি কারা, হোসাইনি কারা। নারে তাকবীর, নারে রিসালাত, নারে গাউসিয়া, আহলে সুন্নাত ওয়াল জামাত, পবিত্র ঈদে মিলাদুন্নবী, এদ্দুর ঝামেলাত ন যাস না, তুই বাঁচতি ন। আঁরা খাবি খাবি, তোরেও দেখাইবো। তুই চোখ নাই দিয়ন চাইতো ন। প্রয়োজনে দুনুয়া লইয়েরে আবার নয়া ইতারাল্লাই ফিটিং গরিবো দে। ওই লাক নামাত, গুর গর। ইক্কা খিয়াল গর। ও কাদের, আর নামাত ইচ্ছা এক্কানা। তুই যে এডে এডে আঁডর, তুই খাইল্লা আঁডর দে। ওই খাইলে ওই। সালাতুন ইয়া। মহিমা তোমার অসীম অপার, মহিমা। কিবা ফরিবাল্লাই বউত্তুন ফরামর্শ আনা ফরিবো না? তো বড় গরি ফরো না, নাতে রসুল ফইল্লে মরা কলব জিন্দা অয়। মরা কলব কি অয়? মহিমা তোমার, আলহামদুলিল্লাহ, বহু শতবার ফুলসিরাত পার, কেমন করে উঠে বোঝা হলো ভার, চরণে লুটিয়ে বলি বারে বার, চরণে লুটিয়ে বলি বারে বার। মহিমা, আলহামদু। আরশে মুআল্লায় আসন পেয়েছ, খোদার জলওয়ায় ডুবে রয়েছ, গৌসুল আজম বলে লকব পেয়েছ, গৌসুল আজম বলে লকব পেয়েছ। আলহামদুলিল্লাহ, মহিমা তোমার অসীম অপার, মহিমা। আলহামদুলিল্লাহ। সালাতুন ইয়া। আল্লায় আঁরারে কবুল গরক। এক্কান বড় গরি হঅ না। গৌসুল আজম মোহাম্মদ কে পেয়ারে, গৌসুল আজম মোহাম্মদ কে পেয়ারে, সব সারে ওলিয়োঁ কে তুম সরকার হো, আজ মুঝ পে ভি নজরে করম হো, আজ মেরা ভি বেড়া পার হে। আসসালাম। মস্কারি গরর দে না, সিলব দি দি আঁরা এই ফইয্যন্ত বউত বাজা বাজাইয়্যস। ফুতর ফুতাই। সিলব ন দিছে না, বউত দিয়ে চাই, চাই। লাখ ন মাতিস, তোত্তু প্রশ্ন গরা ফইত্তো ন। তইলে আইয়্যন, বিরক্তি লার না? এদ্দুর ঝামেলা ন যা, খেয়াল গর। আল্লায় আঁরারে বুঝিবার তৌফিক দঅক, আমিন হঅ। নামে মুবারক লব পর খাজা পিয়া কা, নামে মুবারক লব পর খাজা পিয়া কা, আজ ভি হে অর কল ভি রহেগা। সালাতুন ইয়া। তইলে মেরাজ অইয়্যে। এহন আন্দাজ খাজা গরিবে নওয়াজর কেরামত ন। খাজা গরিবে, ইবা গরিব আছিল দে ন, গরিবর দরদি আছিল দে। খাজা গরিবে নওয়াজ হঅ দে ইবা গরিব আছিল দে ন, গরিবর দরদি। ইয়াল্লাই ইবার নাম খাজা গরিবে। ইবার জবানের তাসিরে, ইবার বাড়ি হনো ভারতর ন, আজমির শরীফ ন, ইবার বাড়ি অইলদে সাজিস্তান, কান্দাহানত, ইরানের পাশাপাশি। ইবারে মদিনার রসুলে এডে ফাটাইয়্যে দে ইসলামের বাত্তি জ্বালাইবাল্লাই। আল্লার পিয়ারা মাহবুব নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ফাটাইয়্যে দে ইসলামের কি জ্বালাইবাল্লাই? বাত্তি জ্বালাইবাল্লাই। ইয়াল্লাই এন বাত্তি জ্বালাইয়্যে দে। ইবার জবানের তাসিরে, খাজা গরিবে নওয়াজের জবানের তাসিরে 90 লক্ষ মানুষ মুসলমান অইয়্যে। 90 লক্ষ মানুষ কি হয়েছে? মুসলমান। বড় গরি হঅ সুবহানাল্লাহ। মুসলমান অইয়্যে দে ন, জাহান্নামিত্তুন জান্নাতত ঢুকাইয়্যে দে। ন মাতর কা? জাহান্নামিত্তুন। ইবার নাম খাজা গরিবে। মোবাইলত উনিদ্দে মলই এতর ফেটওয়ালা। ইবা হঅদ্দে খাজায় গাঁজা খায়। কেরে হঅদ্দে না গালরে? বড় গরি নাউজুবিল্লাহ হঅ। কি হইয়্যে দে খাজায়? মলই ইবা হইয়্যে দে। আঁর মনে হঅদ্দে, ইতার মারে যেদিন বিয়া গরিগিয়ে, ইতা আইচ্ছা মজিম আগে গাঁজা গলাইয়্যে ফেডত, তার বাফে। তারফরে তারে ফেডত সাপ্লাই দিয়্যে দে। আর কি হইতে? আর কিছু হঅনর নাই। ইতার মারে আনিয়েরে আগে ইতার বাফ আইচ্ছা মজিম এক কিনার দি বই কি গলাইয়্যে? গাঁজা খাই। তারফরে হঅদ্দে, "বিবি আসো, তোরে উগ্গুয়া জিনিস সাপ্লাই দিয়া ফরে, ইবা যেন এজিত তৈয়ার অ।" আঁই আর কি হইতাম, এই ফুতে ফাইবো তো। হতর বিয়াদব। আল্লার বন্ধুর লই মস্কারি গরেদ্দে। তে মরিয়েরে টেঁরা তোয়াই ফাইতো ন। কিয়ামত পর্যন্ত ভারতর জমিনত রাজা মহারাজা আসবে আর যাবে, কিন্তু কিয়ামত পর্যন্ত খাজা গরিবে নওয়াজ নূরের বাত্তির মতো জ্বলতে থাকবে। ইন্না আউলিয়া আল্লাহি লা খাউফুন عليهم ولا هم يحزنون। আমার বন্ধুদের কোনো ভয়, কোনো চিন্তা, কোনো পেরেশানি। কে বলেছেন? আল্লাহ আরো বলেছেন, يا أيها الذين آمنوا اتقوا الله وكونوا مع الصادقين। তোমরা ওলি আল্লাহর সোহবতের মধ্যে যাও, তোমাদের তকদির পরিবর্তন হবে। আমি আল্লাহর সান্নিধ্য অতি দ্রুত তোমরা পেয়ে যাবে। হাদিসে কুদসির মধ্যে বলতেছেন, من عادى لي وليا فقد آذنته بالحرب। যারা ওলিদের সাথে শত্রুতা পোষণ করবে, আল্লাহর ওলিদের সাথে বেয়াদবি করবে, আল্লাহ তাদের সাথে যুদ্ধ ঘোষণা করেছেন। যে ইসলামের দ্বারা আল্লাহর বন্ধুদের দরবার নিরাপদ নয়, সেই ইসলাম আমাদের কোনো প্রয়োজন, কোনো প্রয়োজন? যে ইসলামের দ্বারা, ধর্ম ব্যাপারীর দ্বারা অলি আল্লাহর মাজার নিরাপদ নয়, সেই ইসলাম আমাদের কোনো প্রয়োজন? সেই ইসলামরে আমাদের কোনো প্রয়োজন? ইসলাম বিয়ারি অইবো দে 72গো, 73গো অইবো। এডেত্তুন 72গো كلهم في النار, আঁর নবী হদ্দে জাহান্নামি। 72গো কি? উগ্গা জান্নাতি, ما أنا عليه وأصحابي। আঁই নবী, আঁর আওলাদে রসুল, সালেহিন অলি আল্লাহ অল কেয়ামত ফইয্যন্ত ইসলামরে জিন্দা রাইবো। ইবার নাম অইলদে আহলে সুন্নত ওয়াল। উন ন মাতার কা? আহলে সুন্নত ওয়াল। ফটিয়াত আছে না? আছে না? আজীবন তো চাইরমিক্কা গুতাই গুতাই গলাই দিয়ে ঠেলিয়েরে। এবার উগ্গা সুন্নিয়তর লাই মারি দেও না। এই যে কও না। উগ্গা মানুষ যদি সংসদ ফইয্যন্ত ফোঁছে, নারায়ে রেসালত দিবো দে, গোটা পৃথিবী খবর ন অইবো না ভাই? কিরে বা, কি কও? ঠিক কর দে ফুতের ফুত। ভোট কেন্দ্রত দে টিয়া 500 দি ফাইয়ে, উল্ডি গিয়ে গই। এত্তর মির্জাফর অল তোরা। এনে ঠিক কর দে। ঠিক আছে না? ইয়ানো ঠিক কর। আল্লাহ বুঝিবার তৌফিক দক। তইলে খাজা গরিবে নওয়াজ। গাঁজা খাই ন হইস আরো ভাই। আগে সজারা খিয়াল গরিবি, সজারা চা আগে তোর বাফের বিয়ে। এই যে ক। তোরা তো চোর ডাকাইতের ফুয়া মলই অইয়িস দে। তোর বাফ ডাকাতি আছিল, নইলে কেরাসিন বেইচতো, নইলে চুরি গইত্তো, তোর বাফেত্তে ফুছার, তোর মাত্তে ফুছার লইস। হইবি দে আঁর বাফ হনো মিক্কা দি যারগোয়া আছিল না, আমার তুই জানস না? ফুছার আছার লই চাইস, নইলে কেনে খাজা গরিবে নওয়াজরে, রহমতুল্লাহ আলাইহিরে খাজায় গাঁজা খায় কইয়স? নিশ্চয় তোর জন্মগত হনো না হনো কিনা দি সমস্যা। উন ন মাতর কারে? সোজা উত্তর। আঁরারে হনে গাইল দিবি, হনে কি কইবো, আজীবন কইবি। ভণ্ড ঢাবি, চিটিং ঢাবি, জাহাঙ্গীর হুজুর চিটিং, ভণ্ড। আরে চিটিংয়ে চিটিংয়ের খবর জানে। হনে আঁরা ন জানি, তুই ভণ্ড অইলে তুই ভণ্ডর খবর জানস। তোরা ফেরেশতা অকল অদ্দে ন উডো। মাজারত বেদাত, মাজারত শিরিক, ইন্দি শিরিক, নবীরে সালাম দঅন শিরিক, ফাতিয়া গরন শিরিক, চালিশা গরন শিরিক, চাইরদিন্না গরন শিরিক। তো জায়েজ হইয়ান, 30 ফারা কোরআন শরীফ ওডো, ফাআরে ফর্বতে ন গছ দে। 30 ফারা কোরআন শরীফ, ফাআরে ফর্বতে ন গছ দে, এইল্লা কোরআন শরীফ ঢাকর লাই, এত্তর ফেট্টোডা মলই, হঅরগান তুলি দিয়ে ফুয়াউয়া হাম বানাই দিলি। ইয়ান জায়েজ দে না? আল্লার অলিরে জিয়ারত গইত্তাম দে ইয়ান বেদাত হলি, চাইরদিন্না বেদাত হলি, চালিশা বেদাত হলি, এত বড় নুরুন নবী আইস্যে দে জুলুস গরি দিবে বেদাত হলি দে, শুধু জায়েজ ইয়ান না? এ হঅর তুলি হাম চালাই দঅন। এই যে, ইতারা বিরক্তি লার। ফজরত উডি আঁরে গাইল দিবে দে না? হত লানইত্যা মানুষ লডো তোরা। সিএনজি অল, উগ্গা আল্লার অলি ফাইলে সালাম দি যান না? ইতারাত্তুন অত্তর বই মুতখা গই ইতারার। মলই অল মুতখা গই, সিএনজি অলর মুতখা গই। ইন্দি মাজার দেইলে, কি দে? আঁই বউত বার দেক্কি সৈয়দ আকবর শাহ রহমতুল্লাহ আলাইহির মাজার। বউত জারগল বাতেল আছে তো ড্রাইভার। মাজারর ইন্দি আইলে গান আরো বাড়াই দে, নাট্টুয়াই বেশ গরে, ঠেঙে লাথি মাইত্তো চার। এইল্লা বউত গাড়ি দে দে চাক্কা আসমানো জুড়ি লইয়ে। ইতে মরিয়েরে বেড়াই লইয়ে। মিছা কথা কইদ্দে ন। আঁই এইল্লা অহরহ বার সৈয়দ আকবর শাহর মাজারর এই ইন্দি দেক্কি দে, গাড়ি অল ইন্দি ফরি। নিশ্চয় হনো, নইলে আর আদান ন ফইল্লে ইন্দি একে মরের। এসো। নিশ্চয় হনো না হনো বিয়াদবি। কারণ ইতারা তো আল্লার অলি দেইলে মার, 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 মা, বাদে মাইনষে কুত্তাইল্লা ফল ন। অলির মাজার দেইলে এইল্লা মস্কারি গরে দে। আল্লার অলি হদে দম লাগ। এন আতে ধরি উল্ডে দিয়ে, ফানাইল্লা উল্ডে দিয়ে দে। আসমানত দুয়া চাক্কা তুলি দিয়ে নি, ইতে মরি বেড়াই লই। বুলন না? নিশ্চয় অলি আল্লাহ ইবাল্লা কি গরি? নইলে আঁরা এত জাঙ্গা গেল দে হনো মিক্কা ন ফইল্লো। ইন্দিয়া কে মরের? নিশ্চয় ইবাল্লা মস্কারি গরি। উন্না মাতর কা? ঠিক কর, দেড়ো ফরি গেইস কিছু ট্যাবলেট। জোড়া বাজিবে নোয়াইয়ের। ঠিক নে? আল্লায় বুঝিবার তৌফিক দক। খাজা গরিবে নওয়াজরে সিএনজি কমিটি ভালোবাইস্যো দে ন। খাজা গরিবে নওয়াজ অনরার বেলায়েতর নজর দি চাইলে অইয়ে। খাজা গরিবে নওয়াজে হদ্দে, আঁরে যে ভালোবাসিবো, পৃথিবীর ওই প্রান্তত থাইলেও আঁই ইবারে নজর দিয়ুম। বড় গরি হ। আহা। তইলে আজি আঁরা বড় খুয়াইল্লে, আঁরা ভাগ্যবান। এই মাহফিল যেন কিয়ামত পর্যন্ত জারি থাকে মতো। আঁরা দুনিয়াত থাকি বা ন থাকি, মাহফিল যেন জারি থাকে মতো। আল্লাহ সেই তৌফিক দান গরক। মিডিয়ার ভাই অলরে কবুল গরক। মহব্বত গরি আইস্যো। হক্কান তুলি ধরিবে। হক তুলি ধইল্লে আর ঝামেলা নাই। আসল্লান দুনিয়ারে দেখাবি। মাজার ভাইঙ্গস দে ন ফুতাইন, পরিণতি দেবি, বেশি দিন লাইগতো ন। আপনারা ফেসবুক, ইউটিউবে তো দেখতেছেন, অনেক মোল্লাদের এমন রোগ হয়েছে, ডাক্তার পর্যন্ত ধরতে পারতেছে না কোন রোগ, গোটা শরীর খেয়ে ফেলতেছে। এখনো বুলন না, শরীর খাই ফেলার দে, ওই লাথি মারি মারি মাজার ভেঙ্গে দে। মাজারত মইষ ন নিবা, মাজারত গরু ন নিবা, মাজারত ছঅল ন নিবা। তো নন বেদাত হলি দে না, মুর্শিদপুর দরবারিত্তুন তো গরুও চুরি গরি লই আলি। উনন না মাতর কা? মাজারত মইষ নন বেদাত হলি, ছঅল নন বেদাত হলি, গরু নন বেদাত হলি। মুর্শিদপুর দরবার শরীফত্তুন যে মইষ্য চুরি গরি, গরুগো চুরি গরি, ডেইক্সিগো চুরি গরি, এই ঠেঁরাগান টইন্নুন চুরি গরি, মতমে এতর ফেট ডুলাই ডুলাই দে ছঅল লই আলি চুরি গরি। নন বেদাত হলি, আনন কিভাবে জায়েজ মনে গরলি? ফিছর গুনে ন মাতর দে। কিরে বা? হনো ন দেখো? ডেক্সি লই আইয়্যে দে চুরি গরি। গরু গাড়িত গরি লই আইয়্যে দে নাচি নাচি, মাজারত্তুন ফ্যান লই আইয়্যের, গিরিল লই আইয়্যের, লই আইয়্যের দে, বেগ্গুন লই আইয়্যের দে। ইতে খোদার সন দে, কত ফুতর ফুতাইন। ইতারা যে গরু ছঅল্লুন যে চুরি গরি লই আইল মুর্শিদপুর দরবারত্তুন, এগুন বিক্রি ন গরে? ন গরি না? গরি হনো কেউরে দি ফেলাইয়ে না? ন খায়? খাইয়েরে ফোয়া জনম ন দে? ফোয়া ইবা শুদ্ধ ন শুদ্ধ? গালত গোঁড়া দিলে দে, 2 লম্বর না? ডাবল না 1 লম্বর? ঠিক আছে। মাতছো ন ওডো। ন মাতিলে গম ন লাগে। সামনত বই কেনে ন মাতি বই ললি। খবরদার, জুঁর গো ন দিবি। আঁর সামনে আইলে ডাইরেক্ট কথা কবি। মাজারত নন বেদাত অইলে আনন কিভাবে জায়েজ? এই যে কন নি? বুঝিবা দেখুন, খাইতে শুয়রর গোস্ত পর্যন্ত খাই ফেলার। আঁরারে বেদাত কর দে। খাইতে শুয়রর গোস্ত পর্যন্ত আঁরারে কি কর দে? বেদাত কর দে। আল্লাহ এই জালিম অলত্তুন আঁরারে হেফাজত গরক। এক্কান বড় গরি কও না। আহা। কিল্লে ঝামেলা গত্তি রে ভাই? আর উগ্গুয়া দেই দে গোলে গালে চাইর কল্লি টুবি উগ্গুয়া। চেহারান দেই দে গোলমিক্কা বাঁলা কদুর ফেলান না। ফেসবুকত স্ট্যাটাস দের দে, "আমরা অনেক মাজার ভেঙে ফেলেছি, আমাদের এখন টার্গেট হলো মাইজভান্ডার ভেঙে ফেলবো, সেখানে একটা বড় একটা মাদ্রাসা দিব।" ফোয়া হাম চালাইত্তারে মতো। এইসব ফেসবুকত স্ট্যাটাস দের দে। এক্কান মাইজভান্ডার ভাঙি ফেলিবো নি? বউত মাজার ভাঙ্গে, মাইজভান্ডার ভাঙ্গি এক্কান বড় কি দিবো? মাদ্রাসা দিবো, ফোয়া হাম চালাইবার লাই। এই যে কন নি? ফোয়া দি দি ফরাইবার লাই, মাদ্রাসার এক্কান যে ইজ্জত আছিল, নবীর বাগানর যে এক্কান সম্মান আছিল, ইয়ান এই বাতেল অলে নষ্ট গরি দিয়ে। এহন উগ্গুয়া মায়ে উগ্গুয়া ফোয়া দিতে মাদ্রাসাত ডরার। মা-বাফে উগ্গুয়া ফোয়া মাদ্রাসাত দিতে এহন কি? হনো ভুল কইন্নে? শেষ গরি ফেলাইয়ে রসুলর বাগান, প্রতিষ্ঠানরে শেষ গরি ফেলাইয়ে বাতেল অলে। এ ফোয়া বলৎকার, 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 বলৎকার। ও জল্লাইত্তে হনো মাইয়াফোয়া যুদি ফাইতো, আঁর ফোয়ারে এইল্লাকা গইল্লি বিলি হই, ছুরি এক্কান আনি গোড়া দিত। এসে হন নি?